축하합니다. 뭘 축하해? 안녕하세요, 지성토이TV입니다. 제가 오늘은 구독자가 10명이 넘었어요. 자, 지금 좀 말투가 좀 그렇죠? 네, 제가 오늘은 해볼 게임은 크레이지 아케이드. 다들 아시죠? 어른들은 더 잘 알 겁니다. 자, 저는 여기 마이 레고고요. 저는 지금 15레벨이네요. 자, 매너겜 필수. 아, 방에서 참가가 못하네요. 됐어요. 저 여기 마이 레고거든요. 저 준비 누를게요. 으어, 조정이 힘듭니다, 여러분. 스타트입니다, 여러분. 전 여기 위에 있고요. 조금씩 하면서 아래로 내려올게요. 물풍선이 아래로 안 내려와. 물풍선이 안 내려온다. 이게 어떻게 돼? 오, 여기 다시 살아난다. 아, 풍선을 여기로, 이걸 스페이스로 눌러야 되네. 1P는 스페이스로 눌러야 되네요. 아, 바늘. 아, 나 바보같이. 이거 뭐 어떡하면 좋습니까? 하지만 괜찮아요. 다시 살아나니까요. 조금 한 2판인가 3판 이상은 하겠습니다. 마침 잘 됐네요. 지금 이상도 저는 좀 같은 마음일 거예요. 좀 이기고 싶은 마음? 아마도 그럴걸요. 이 사람도 같이 유튜브 하는 사람이면 좀 괜찮을 텐데. 좀 유튜브에서도 좀 만날 수가 있겠죠? 야, 근데 크레이지 아케이드 게임도 좋다. 뭐가 좋냐면 노래예요, 노래. 평소에 뭐 주니어 네이버에서는 가끔씩은 다들 하셨을 거예요. 그러지 않나요? 여기 주황색이 저거요. 아까도 말씀드렸다시피. 아, 헷갈렸다. 뭐야, 나 왜 줬어? 초보자는 즐거운 게임이에요. 아, 왜 이렇게 많지? 게임 스타트. 오예. 복주머니다, 복주머니. 이번에 저 그린으로 바꿨어요. 반갑. 도망가. 오, 나무가 사라졌습니다, 여러분들. 이건 누구나 다 알겠죠? 아, 왜 자꾸 바보같이 여기만 두지? 아, 나 왜 여기다 두냐고, 자꾸. 가운데로 맞춰서. 뭐야, 안 나와? 항상 더 많이 놓을 수가 있게 됐네요, 여러분. 저는 지금 컴퓨터만 보고 있어가지고요. 잘 보일지는 모르겠네요. 시청자분들 많이 좀 봐주세요. 뭐냐, 이게 풍선 왜 이렇게, 왜 이렇게 많이 나?
오예. 풍선 이렇게 많이 넣는 게 말이 됩니까, 여러분? 매력게 필수 당장 가서 주보다 완요. 튜토가 좀 궁금하네요. 저는 여러분 좀 댓글로 좀 많이 남겨주세요. 저 튜토는 잘 모릅니다. 고릴도 이게 좀 악당 같은데? 보스전인가요, 여러분 이거? 아니면 해적전인가? 뭔지가 전 여기 지금 운이거든요, 운이. 제가 나가기를 눌러서요. 구독자들 재밌으신가요? 저는 이번에는 그린으로 할 겁니다. 그린. 전 보다시피 레고를 좋아해서 조금 가끔씩 여기 책상에다 둡니다. 나 강퇴됐어. 이럴 때 강퇴됐다마다 좀 짜증나신 분들도 좀 있으실 거예요. 전 준비 버튼 누를게요. 자, 빨리. 오, 내가 방정이다. 자, 뭐 가끔씩 딴 사람 방장인데 딴 사람이 방장인데 시작을 안 하면 뭐 가끔씩 딴 사람이 다시 다 방장이 되는 경우도 있죠. 저도 가끔씩 이런 경우가 오네요. 이런 멘붕. 멘붕 오는 게임이네요, 저한테. 자, 이제 다 보여줬습니다. 좀 이렇게 보시면 좀 힘드실 수도 있겠네요. 힘드셨으면 좀 죄송합니다. 와우. 이렇게 보셔도 편안한 분도 있으실 수도 있고, 저는 계속 이어서 할게요. Are you ready? 오, 바로 시작이다. Help! 아, 망했어. 여러분 어떡합니까? 저 여기 죽었어요. 분명 자세히 보시면 울고 있어요. 아, 지면 맨날 이렇게 울고 있네. 딴 사람들 죄다네요. 아, 제가 실제로 게임 영상 찍고 싶은데 왜 저한테는 모비지는 이 버전이 안 맞나봐요. 그래서 맨날 게임 동영상 찍고 싶은데 올릴 수가 없더라고요. 근데 컴퓨터로 좀 가능은 하네요. 최소 14분 찍을 겁니다. 줘보자, 완영. 룰루랄라랄라. 난 됐어. 가끔 제 동생도 빨리 하자고 좀 할 수도 있겠죠. 전 여기 맨 위에 있네요. 이거 왔다 갔다 하는 거 보이시죠? 맨 위에. 그게 접니다. 다음은 다오로 해볼까? 여기는 레고네요. 뭐 가끔 주니어 네이버에서 1단계에서 좀 많이 봤을 거예요. 거북이다. 집은 폭발 안 하는구나. 아, 거북이 터졌다. 망했다.
하늘이 다 떠졌어요. 엄청 못하죠, 여러분. 제가 원래 엄청 못한 편입니다. 아마 이게 막판일 수도 있어요. 재밌게 구경했으면 좀 구독도 좀 눌러주시고 좋아요도 좀 눌러줬으면 좋겠네요. 다음은 제가 방으로 맨 마지막 방은 방 만들기 들어갈 겁니다. 내가 여기 방장이요. 오, 딱 2명이네요. 좀 편할 수도 있겠죠, 게임분들은. 방장님 4가지라니. 난 아직 한참 멀었고. 조장 환영. 오고리고리를 좀비 깡패? 짧아서 좀깡? 이름이 진짜 특이하죠, 여러분. 정말 이름 하나가 특이합니다. 좀깡이 좀비 깡패. 웃기지 않습니까, 여러분? 뭐 항상 요즘 인기 많은 지오메트리 대시도 모비들을 많이 찍으시는 분이 많은데요. 아, 저 웬만하면 그렇게 찍고 싶은데도 저렇게 찍을 수 없습니다. 왜냐고요? 전 모비진이 안 되니까. 컴퓨터라도 해보고 싶은데도 안 되네요. 아, 이게 협공 배틀이었구나. 여러분 죄송합니다. 제가 초보라서 잘 모르겠어요. 이것만 막폭로하고 3이 안 좋으면 저는 이만 끝내겠습니다. 게임을 합시다. 게임을 합시다. 네, 맨 마지막까지 운도 안 좋게 진짜 죽어버렸네요. 그래도 어떤 시청자 여러분은 아니지만 어쨌든 가끔씩 오면서 볼 수 있겠죠. 어쨌든 보면서 시청자 여러분, 전 생방송은 아니지만 아주 어설프게 크레이지 아케이드 게임을 한 저는 지성토이TV였습니다. 그럼 감사합니다. 구독도 좋아요도 짱 눌러주세요.